తెలంగాణ ప్రభుత్వ విప్గా బాధ్యతలు స్వీకరించారు ఎమ్మెల్యే అరికెపూడి గాంధీ. అసెంబ్లీ ఆవరణలోని తన ఛాంబర్లో ఆయన బాధ్యతలు స్వీకరించగా ఈ కార్యక్రమంలో ఎమ్మెల్సీ నవీన్ కుమార్, టీఆర్ఎస్ ఎల్పీ కార్యాలయ కార్యదర్శి రమేష్ కుమార్ రెడ్డి తదితరులు పాల్గొన్నారు. కోసం ఛానల్ ను సబ్స్క్రైబ్ చేయండి. పక్కనే ఉండే బెల్ సింబల్ ను క్లిక్ చేయడం మర్చిపోకండి. అప్డేట్స్ ని మిస్ అవ్వకండి. థాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, కామెంట్, షేర్. Follow on Facebook, Google+, Twitter, Instagram. For more updates, please subscribe Great Telangana TV.